Hello, what is up everybody? It's your boy Astro17 and welcome back to another video. So, ekedin mane video dibo paran asilu karon moi mane video bonwai nai. Kotu ulaiyo jao kora nai ghorote asu. Eku kora nai. Amar logor gari. Tar pichot aji hol Saturday. Bortomane lockdown choli ase. Ohomot to jane apunaloke Saturday aru Sunday te lockdown ase so लकडाउन के मैं गाड़ी चाड़ी पता ना आज मैं ऊल्सो जगह जाने कारण घर मैं अलग कोर लगे कि कोर मकुर लगे तो जगह तो मैं बस स्टार जो है बस स्टार कौन है तो अपना लगे मैंने जो पीछे गम पा और मैं अक ना जा मोर लगर लगर तो नाम मणि पेटला আপনারা আগতে দেখিছে দাক মোর ভিডিওত তো তাক লৈ কিনে যাম কি আৰু মই যাম অকল বাকি আৰু কোন না যায় এ স্কুটি হনত সুজুকি এক্সেস 195 কম পিতা হে এখন লৈ যাম আৰু সারিব আপোনালোকে তো বৰ্তমান মানে অলপমান দিন কাল বেয়া চলি আছে কাৰণ এক্সাম হৌ নহৌ কে আছে তাৰ পিছত ये कोरोना सोरोना बहुत क्या कभी हो मोर बुरी नए सको लाइफते इनसे आपस एंड डाउन्स के अलग सलब आए और तथा मैं निजे आपस एंड डाउन्स चलि तथा इनक निजे मोटिवेट कर रखे मैं इतना ऊल्सो अलग नजारा चाल गुवाहाटी तो मास्क तो ललो कारण घर मास्क तो पहरीलो मास्क तो ललो और बनी पेटला इज द मैन चलवा मोर एला लगे तो मास्क तो पिंधि लम मैं बशिष्ठ चार पार इतना चाह पे अपना बशिष्ठ चार हाईवे बहुत रोड पाए दिले तो सोमालू इतना लेफ्ट टर्न लैके तार पास आम पिलिंगखाटा पिलिंगखाटा फेरिंगखाटा जो अगर पहाड़े पहाड़ आसे गसे गस आ खाली पानी तो मानी देखा नपाव आम मैं पूरा शांति शांति आई रास्त कि मैं बहुत प्रकांड प्रकांड स्पीड ब्रेकार आए तार पास ये रास्ता तो बम धुनिया है ये जा लगे एदिन हजू ना पहाड़े पहाड़ बोले पहाड़े पहाड़े इपिने पहाड़े पहाड़ सौ सौरा अफ रोडिंग स्कूटी लैके जगह मैं पूरा बिंदा जगह और मैं एकदम मैं माइंड तो फ्रेश हो जाए पूरा दुख सुख थे ना ये जा पूरा सूख पा जा ना खाना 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 खा जो इन गई खरी कह खरी हाँ आगे तक बम डांगर गाधा आसे गाधा तो अपना सब फील पा जा फील हेलो ब्रो कि ठंडा ठंडा बता मारी आसे मैं गरम जो होने फील को हुआ ना सीटी जी गरम है ठंडा गाटा तो सब अपना लगे गाधा गाटा गाधा जी कह अपना लगे सब राइट साइडे जाने पूरा के हेर यह जगह है रास्ता बेहतर तथा जा
রাস্তাটো বেয়া আৰু মানে সৰু সুৰা অফ ৰোডিং স্কুটিখন লৈ কেনে বেছি ফাইন দিবি হা ভাই সৰু চকা গিট্টি পৰি আছে গিট্টি তুই কিটা সৰু সৰু দাঁড়া উঠি দাঁড়া পাহাৰ তলত যাম এয়া চাওক আপোনালোকে ৰাস্তা চাওক বগানো বগান তো 100 কেজি দুটা মানুহ বহি লৈছোঁ স্কুটিখন কেনেকৈ টানি আছে ভগৱানে জানে এইয়া চাওক গছে গছ পাহাৰে পাহাৰ আৰু পানী বৰ্তমান পানী ইয়াতে নাই নিজৰ আছে চাগে ভিতৰত এইটো বিচাৰিব লাগিব কিন্তু এইটো আমি বিচাৰোঁ চাওক না ফিল্ডছ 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 এইটো মনত আছে না এইখিনিত কৈ কেনে লৈ যে ট্ৰেইনত সোমাই গৈছিল ড্ৰিফ্ট মাৰে সিহঁতে টকিঅ' ড্ৰিফ্ট টার্নিংটো বহুত সৰু হৈ গ'ল তো আজি মানে সুপার ভিউ মোডত তুলি আছো ইমান দিনে অকল ওয়াইডত তুলি আছিলোঁ এতিয়া সুপার ভিউ মোড তুলি আছো কারণ এনে আৰু কেনেকুৱা আহে চাও বেছি ওয়াইড হৈ যাম আমি এটা পাহাড় উঠি আহিলোঁ ফিল্ডস লম এটা ফিল্ডস নেচাৰৰ ফিল্ডস লম গৰম আছে ইয়াতে ওপৰত মানে অলপমান গৰম গৰম আছে কাৰণ ৰ'দটো যিহেতু পৰি আছে ন অলপমান মানে গৰম আছে ইমান এটাও নাই কিন্তু আছে আৰু ইপিনৰ পৰা 1% গুৱাহাটী চিটি দেখা হ'ব আপোনালোকে চিনেমা শ্বুটিং কৰিব ভাল হৈছিল এই ৰাস্তা চাওক ৰাস্তা এইটো জেগাত ন এটা আমাৰ এই ভিডিঅ' এটা আছে সেই ভিডিঅ'টো আপোনালোকে চাব মই আপোনালোকৰ লিংকত দি দিম মিউজিক ভিডিঅ' এটা আছে এইটো জেগাত এই ভিডিঅ'টো আপোনালোকে চাব আমাৰ মানে লগৰ এটা ঢুকাইছিলে ছুইচাইড কৰি কেনে চ' তাৰ ৰিভিউত দিব কেনে ৰিভিউত দিব কেনে মানে আমি সেই গানটো বনাইছিলোঁ ভিডিঅ'টো আপোনালোকে চাব কেনেকুৱা লাগে ক'ব এইখিনি জেগাতে হয় এইখিনিতে তুলিছিলোঁ আমি এইখিনিতো শ্বৰ্ট লোৱা হৈছিলে কেইটামান চাব আপোনালোকে কেনেকুৱা হয় আৰু আমি আহি পালোঁ নিজৰ ডেষ্টিনেশ্যনত বেছি দূৰ নহয় ওচৰতে খুব বেছি 3-4 কিলোমিটাৰ হ'ব মোৰ ঘৰৰ পৰা ভিউ চাব নেকি আপোনাৰ লাগে সেইটো কওক এইটো চাওক জীৱনটোত মানে অলপ জচিলা হ'ব লাগিব আপোনাৰ বুজিছে জচিলা যদি নহয় কৰা যদি থাকে নহয় তেনেহ'লে লাভ নাই কিন্তু গম পাইছেনে জীৱনটো অলপ জচিলা হ'ব লাগিব ফূৰ্তিলা হ'ব লাগিব যদি ফূৰ্তিলা নহয় নহয় আপোনালোকৰ কাম নাই মানুহে ঠাট্টা দিলে ঠাট্টা কৰিলে উল্টা ঠাট্টা কৰিব এতিয়া এনেকৈ শুনি নাথাকিব গম পাইছে জেল মাৰক এনজয় কৰক লাইফটো এটাই জীৱন পাইছে আপোনালোকে এইটোৱে গান হয় আমাৰ ভেটাপাৰা বয় চনু ঘোষ এইটো লিংকটো মই দি দিম ডিছক্ৰিপশ্যনত আপোনালোকে শুনিব কেনেকুৱা লাগে ক'ব কেনেকুৱা লাগে ক'ব আৰু I have a dream, that's all I need. I'll make it happen with some work and belief. Know what I want, so I'll take it on. I've made mistakes, but mistakes make you strong. Let's break it down for a minute. I want the crown, I'm gon' get it. You hear me loud, man, I'm winning. Yeah, Charlie Sheen will be grinning. These ladies know that I'm sinning, and this is just the beginning. I'm closing in the night inning. There ain't no point in resisting. Living life like a dream. Live it right, that's the thing. Every night, got a team. I've been tied to the scene. ভিডিঅ'টো ইয়াতে ৰাখিছোঁ যদি ভিডিঅ'টো ভাল পাইছে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে আৰু এনজয় কৰক লাইফটোত এটাই লাইফ পাইছে এটাই জীৱন পাইছে চ' ৰাখিছোঁ ইয়াতে টিল দেন ইটছ অ' বয় R17 চাইনিং অফ জয় অসম